44，頭。 頭。 恁大頭个樹仔。 恁大頭个樹。 45，段。 段。 中山路一段。 中山路一段。 46，度。 度。 電用忒幾多度？ 電用忒幾多度？ 47，通。打恁多通電話，仰全無接？48，彎。 彎。 一彎个人。 一彎个人。 49，鑊。煮一鑊飯。50，盞。 盞。 這屋爭兩盞樓定定。 這屋爭兩盞樓定定。 51，組。一組號碼。